যন্ত্র ততে কি মন্ত্র দেউছি মাটির মহিষারে যন্ত্র ততে কি মন্ত্র দেউছি মাটির মহিষারে মুগ্ধ তোর চিত্ত গহনে চিন্তি পারুন বারে যন্ত্র ততে কি মন্ত্র দেউছি ওড়িশার প্রথিত দশা গাথা কবি রাধামোহন গণনায়কর মাটি পাই সমর্পিত মাটি পাই উৎসর্গীকৃত যে কবিতা কাব্যরায়িকা সংকলন এক অনুপম দিব্য বিভা সমগ্র ওড়িশার জনমানসরে যে কবিতা বেশ চর্চিত মাটির মহিষ নবম শ্রেণীর শেষ পদ্য ভাবে স্থানিত আজ আমি এর অন্তিম পর্ব আলোচনা করিবা এবং যাহা আমি কৌছি শেষ ভাগ নিশ্চিত ভাবে কুযাচ্ছি দিগন্ত ধরা পক্ব ধামর মনমতানি আগন্ধ হৃদয় তোহর পরাণি তোহর জগাউ নাহি কি স্পন্দ কুহাযাইছে দিগন্ত ধরা পক্ব ধামর মনমতানি আগন্ধ দিগ যেউঠি শেষ হয়েছি যে কুহাযাউছি দূর দিগ্বয় পর্যন্ত বিস্তৃত চাষ জমি যেউঠি কেবল সবজিমা আউ সবজিমা দিগন্ত ভরা পক্ব ধানর যেমিটি দিগর অন্ত ঘটিছে দিগন্ত ভরা এবং পক্ব ধান কুহাযাইছে পক্ব শব্দ পাচিলা বলে কুহাযাইছে এবং পাচিলা ধান ক্ষেত শিশির স্পর্শরে হেমন্ত ঋতুরে ধানর কেন্দারে কেন্দার ধানর অগ্রভাগরে যে ধান সিংসা পাচি যায় এবং তাহা ঠিক সুনেলি রঙ তাহা ঠিক সোনা রঙ যাহাকে আমি কৌছি হরিত রঙ এইথিপাই কুহাগলা দিগন্ত ভরা পক্ব ধানর মন মতানিয়া গন্ধ ধান পাচি ফুল উড়িবার যে সুরভি যে বাসনা তাহা নিশ্চিত ভাবে চতুর্দিকু আমোদিত করুথায় এবং কবি চিত্ত চকরি কিভাবে ভাবে সেতু বাদ যাতা এথিপাই কবিঙ্ক মানস পটরে উমকি মারিছে মাটি প্রেম এবং গাঁ মাটির যে ভৌগোলিক সীমারেখার বিস্তৃত আলেখ্য তাঁর কবিতার স্থান পাইছে সেথির কলন্ডা বা বাদ যুব কাহিনী নিশ্চিত ভাবে কুহাযাইছে দিগন্ধ ভরা পক্ব ধানর মনমতাণিয়া গন্ধ মনকু মহিলা বলে হৃদয়কে স্পর্শ কলা পরে কুহাযাউছে মনমতাণিয়া গন্ধ হৃদয় তোহর পরাণে তোহর জগাও নাই স্পন্দ তো প্রাণরে স্পন্দন সৃষ্টি করু না তো হৃদয়ে আবেগ সৃষ্টি করু না তো প্রাণর সেবিত হো না তো হৃদয় রোমাঞ্চিত হো না এই প্রকার যে দৃশ্য তো পিলাটি দিনর দেখি আসিছু হে মাটির মানুষ কবি সুন্দর ভাবে এই মাটির মানুষ মাটির পবু ঝাঁকু সুন্দর সান্ত্বনা দৌঁচন্তি এবং পরবর্তী পদরে মধ্যে কহুচন্তি আখু কিয়ারিয়া ছাই তলে বসি কই স্বর খেল হাস আখু কিয়ারিয় ছাই তল বলে কুহাযাইছে যেতবে বিস্তীর্ণ আখু ফসল এবং আখু কিয়ারির যে ছাই নহ নহ কা বেত করে লম্বিছি কেউ দিগন্ত বিস্তারি এই আখু জমির যে কুহাযাউছি আখুর ক্ষেতরে ক্ষেতরে মনুষ যেতবে বিশ্রাম নেই এবং আমি বুলিছিলু আমি বসিছিলু যেতবে কৈশোরের আদ্য স্বপ্ন আমি দেখিছিলু এই আখু ছাই তলে বসি জীবনের সমস্ত রঙ্গ বেরঙ্গ স্বপ্নর ফব্দ পড়িবার লাগিছিলু সেই কৈশোর অবস্থা আজি বি মনে পড়ুছি যে কুহাযাউছি এবং পৌষ মাসরে এই আখুর দরু কুহাযাউছি অমীয় অর্থাৎ মধুর অমীয় শব্দ নিশ্চিত ভাবে অমৃত অত্যন্ত স্বাদিষ্ট এই আখুর রস যাহাকু দৌ কুহযায় আখুর রসকু এবং তাকে পিইবার কেতে যে তৃপ্তি মিলে মধুর অত্যন্ত মিঠা মিঠা এবং অমৃত অত্যন্ত স্বাদিষ্ট এই আখু রস সতে যেমিতি মা মাটি সাইতে রাখিছিলা তো পাই হে মাটির মানুষ এসবকে ভুলে যা এসবকে পাশরে পকাইবা সতরে কোণ এই মাটি পুয়ার এহা ধর্ম এহা কবি সূচিত করুচন্তি এই অবুঝা অমানিয়া অবাধ্য সন্তান মাটির মানুষ গাঁ বাড়ি তলে কপাতিলারে
कपा फुटी तारा फुटी बार मौछव पई थियो नहीं मन लोहा सूरी सखे तर वर्मा दंडक पाई अंतर तोर कहु नहीं मोहा छर्ण सुंदर माटी रो परिभाषा कविंक लेखनी रे निश्चित भाव रे कुआ जाय छी गां बाड़ी तळे गां रे पछपटे जो अनेक विस्तीर्ण स्थल भाग रही छी एवं सही गां बाड़ी पटे जो कुआ जाय छी कपा तोइला तोइला शब्द रो अर्थ ठार खेत बा जमी कुआ जाय छी जो कपा किया रे कुआ जाय छी जे जमी रे कपा को लोडी दिया जाय एवं कपा जते बेले फुटे सते जेमिति आखु क्यारी एक आकाश पालटी जाए एवं कपा गुड़ी को निश्चित भाव में ताराकूल पर फुटती सुंदर सते जेमिति कह जाए आकाश कोण मोगा माटी को ओल्ही आसी कि अनेक गुड़े ताराकूल सतरे कोण क्यारी रे माला माला हो फुटी कि अफुरंत शोभा अफुरंत सौंदर्य पृथ्वीर समस्त सौंदर्य ठार ता श्रेष्ठ सौंदर्य प्रकृतिर अनुभव ये अबला स्मृति यह अबला दृश्य को केमिति पासरी पकोचरे माटी रे मनुष्य कबे निश्चित भाव रे तक स्मरण करे दे चंती एही मनुष्य को आउर मध्य कहि चंती सोई सखेतरा वर्ण दंड कपाल अंतर तोर करुणा ही मुहा चरण सोई सखेतरा सबुज शाखारे शाखारे किभलि भाव रे हरित रंगर फूल फुटे एवं सते जेमिति दूर प्रत्यानन होथाय मोर गान तियारी रे केहि सुना चास करि छि कि केहि सुना को एठारे निश्चित भाव रे अमर करु छि कि सते जेमिति सोई सखेतरा फूल फुटिले सते जेमिति सुना फुटला पर देखा जाय तार जो प्राकृतिक शोभा तार जो नैसर्गिक शोभा ऋषि मनन रूप मो गान सते जेमिति केमिति पासरी पकोच रे मनीष एहा कबे कहउछंती सेई माटी रा मनीष को एवं ताक आउर मध्ये बुझै दउछंती गोटिए मुहूर्त पई गोटिए दंड पई गोटिए समय पई तू कोन मन पकउ न तो गार एही आफुकिया तो गार एही कपा तइला तो गार एही सोरी सखेत जहाँ को देखे तू दिने आत्म विभव होतलु एवं खुशी रे कहतलु माटी मा धन्य आम पाई केते साहित्य रखी निश्चित भाव रे से सब कथा को मने पकेले आज तो देह रे सिहरण सृष्टि हो नै ए माटी रे मणीस मन पड़ुना तम छैल चपलाधुर स्निग्ध मधुर पाणी बुहार वास्तविक सुंदर कविता टीए ये माटी मनीष कहु मन पड़ुना के मन पड़ुना तम गाँव को छैल चपल नई जो कहु छैल एवं अनेक चित्र रे अनेक रंग बेरंग रे सज्जित होइतिबा अलंका भंका सर्प गति रे गति करूतिबा ए सर्पिला गति रे गति करूतिबा ए अलंका भंका नय रे धारे धारे केते जे काशतंडी फुल फुटे एति पाई कुआ जाउछि छविल रही एवं चपल रही केते बेले पूर्ण गर्भत नय केते बेले शून्य गर्भ एति पाई कुआ जाउछि नय कि छविल आ चपल से जेति के लाजे से सेति कि मिछे तो दानी घरे रे बही जाउतिबा ए क्षुद्र नय सुंदर संभाषण करिसेंति कवि एवं कहउछन्ति सेई नदीर सुशीतल जल यदि मिले नवरविना कलसी काखरे धरी ग्राम्य बधु पल्ली बधु निज गाँव को बाहरी आसे सन्धे सका तार जो दृश्य तार जो शोभा तार जो सुंदर दृश्य कवि को बाध्य कर कलम धरवा को लेखक को बाध्य कर संपर्क में उपन्यास लिखा को भावुक को बाध्य कर संपर्क में भाविक पल्ली बाधर ये जो दृश्य ये जो पल्ली प्रकृति प्रत्येक भावुक को पागल कर दिए प्रत्येक कविता को कवि लिखा अन्य मनुष्य कर दिए सतरे पृथ्वीर समस्त चिंता नायक तो ये गाँव को ही प्राधान्य दे था ना पल्लीभूमि को ही पासरी पारिना जी जिते बड़ हूँ ना कहीं ये माटी मनीष आज तोर मन पड़ूना से पिलादिन कथा तो गाँव रैल चपल नईर कथ तो पल्ली माटी से ग्राम्य बधु पल्ली लड़ना कथा जो मैंने पड़ोसी धरी नदी जल आहरण कर ग्राम को फेर सुंदर दृश्य पृथ्वी समस्त दृश्य ठार से दृश्य निश्चित महनिय एक पार्टी मनीष थे भाविया तेत पड़ आज समय आसी मन पड़ू
মনে করুণা গোপাল ধীর মূর্ছিত বেণু মনে করুণা তারাবল যেমিতি বিনোদ নায়কঙ্କ ভাষারে মাটির আকাশকু কবিতা শুনায়ে এই দূর তারাবল সেই দূর তারাবল যে গোষ্ঠ বিহারী ধেনু গোষ্ঠরে বুড়ুথিবা অবক্ষিপ্ত ভাবরে গোষ্ঠরে বুড়ুথিবা এই ধেনুফল এই গায়ুফলঙ্କ দৃশ্য তো মনকু আগমনা করু নাই আউর মধ্যে কুহা যাচ্ছি তোর মনে পড়ু নাই কি গোপাল পুব যে গাই আড় টোকা সে গৌর প্রকার যে ধীর মূর্ছিত বেণু বংশীর নিনাদ যে ষোড়শহস্র গোপীঙ্কু মন্ত্রমুগ্ধ করে দিয়েছিল ঋষি মনোভোলা সে কৃষ্ণঙ্কর বংশীস্বন যেতবে দূর তাড়বণর ভাসি আসুক সুন্দর ভাবে সে গায়াল প্রকার সুন্দর নিনাদ বংশীর স্বন আলমনা করে দিয়ে প্রত্যেক সঞ্জ এইপাই কুহা যায় গাঁর সঞ্জ অপাসরা আর মধ্যে কুহা যাই লঙ্গল কৃতি ডাকু অছি আজি তোর সন্তক সম মঙ্গল জানি ডাকু অছি আই মাটির পতঙ্গ ম উর্বর তোর প্রাণ যন্ত্র পুরি রইস্পাত পড়ি হয়ে যাই ছিটাণ আরে মাটির মানুষ তো ধরা খসরা বড় এবং তোর লঙ্গ তোতে আজ ডাকুছি এইপাই কুহা যাই লঙ্গল আজ ডাকুছি তোতে তোর সন্ত কসম তোর স্মারক স্বরূপ সেই যে লঙ্গল তোর মুন্ডর ঠেকা এবং বিলকু বহি যাওয়া ভাত দাঁত কাঠি আউ ধরা খসরা বড়কু আড়ে আড়ে তুই যেতবে যাও তোর ক্ষেতকু কেতে সুন্দর সে কেতে ভালো লা সেদিন মনে পকা থরে মনে পড়ু না কি এই মাটির মানুষ আউর মধ্যে কুহা যাচ্ছি তোতে তোর শুভকামনা করি তোর মঙ্গল কামনা করি এই মাটির সন্তক তোতে ডাকুছি সে হলাল মঙ্গল হে মাটির পতঙ্গম হে মাটির সাধারণ জীবন ক্ষুদ্র যুগ বিশেষ পতঙ্গম এটি কুহা যাচ্ছি মাটির মানুষকু তোতে ফেরি আসবা হব আউর মধ্যে কুহা যাচ্ছি উর্বর তোর প্রাণ মাটির দরসা মাটি যেমিতি দরসা এ অনুর্বর মাটিকে তুই যেমন ভরসা করে দিয়েছিল এবং অত্যন্ত সুন্দর ফসল করে পারুছিল যে মাটির আখু হুয়ে যে কপা তৈলার কপা হুয়ে যেমনি হুয়ে স্বর্ণ বারম্বার সোরিষ ক্ষেত সে মাটি কেতে উর্বর সেইভাবে তো প্রাণ তো হৃদয় মধ্যে উর্বর লা কিন্তু কাহিনী কে জানি এই মাটির মানুষ আজ এই যন্ত্র দানবর মায়ারে বুলি তুই কিভাবে ভাবে মহাচর্ণ হয়েছু এবং উভয়গ্রস্ত হয়েছু তাতে যেমিতি তো উর্বর হৃদয় আজি লুহাট আহুরি টাণ হয়ে যাই আহুরি কঠোর হয়ে যাই আহুরি কর্কশ হয়ে যাই এমনি কাহিনী হল যন্ত্র তোরে মরণর তোর দিন রাতে তুমি তার কুহে হেউছি উত্থান কুহা যাই যন্ত্র তলে জীবন নাহি যন্ত্র তলে মৃত্যু আমেলা করে চাহি বসিছি আর মধ্যে কুহা যাই দিন রাতে সেখানে চিতার কুহে সত্যি যেমনি দিন রাতে উত্থল বেগরে কুহা যাচ্ছি অত্যন্ত উগ্র রূপ ধরে সেটি চিতা নিয়া নিশ্চিত ভাবে প্রখর বেগরে জড়ুছি এবং মানুষকু এই মাটির মানুষকু পড়ি জাড়ি পাংস করে দেওয়ার দুর্বার বাসনা সে আপনাছি এই যন্ত্র দানব কলকারখানা শিল্প সভ্যতা নিশ্চিত ভাবে কুহা যাই আর মধ্যে কুহা যাই আগামী যুগর দ্রষ্টা আজি ডাকুছি কুড়ে পতঙ্গ পরিঝাস দেনাহি তার মুড়ে কবি দিব্য দ্রষ্টা দ্বিতীয় স্রষ্টা বলে কুহাযাই অপার কাব্য সংসারে কবি রেব প্রজাপতি এইপাই আগামী যুগকু সে নিশ্চিত ভাবে সূক্ষ্ম সূক্ষ্ম দৃষ্টিরু দেখিপাৰୁଛନ୍ତି কবি রাধামোহন এইপাই সে তাঙ্କୁ ডাকুଛନ୍ତି পছকু ফেরি আসিয়া এই মাটির মানুষকু আর মধ্যে কুহাযাই আগামী যুগর দ্রষ্টা মু আজি ডাকুছি এই কুড়ে মৃত্যুর শিকুড়ে ঠিয়া হই তো মৃত্যুর পরিবার অপেক্ষা করে সারিছু হে মাটির মানুষ কিন্তু মো জীবনর এই কুড়ে ঠিয়া হয়েছি মো গাঁর সুন্দর সবুজ মো গাঁর সুন্দর দৃশ্য মো গাঁর সুন্দর কপা তৈলা আপু কিয়ারে মো সরিষ ক্ষেত ইয়ারে মো বড় মাঝে ঠিয়া হয়ে তোতে হাত ঠারে ডাকুছি হে মাটির মানুষ তু ফেরিয়া এ কুড়কু ফেরিয়া
এবং কুয়াজাইছি আর পতঙ্গ পরে ঝাঁস দিয়ে না পতঙ্গ ভরে মিলাঙ্ক দেখি ঝাঁস দিয়ে এবং সেখানে সে পড়ি মরে সেইভাবে ভাবে তোর মরিবা হি সার হব মাটির মুখে জন্ম পাইছু ঝড়রে তাহারি পরে মাটির বক্ষে জন্ম লভিব নবজন্মান্তরে ফেরিয়া পূর্ব পথে অকারণে আউ ধুমাহন যন্ত্র ধুমার সাথে যন্ত্র তে কি মন্ত্র দেউছি মাটির মনীষারে কুহাযাইছে মাটির অঙ্কে জন্ম পাইছু ঝড়রে তাহারি পরে অনেক জন্ম তপ ফলে মানব জন্ম মহিতরে যুগে যুগে অনেক মুনি ঋষি মানে দেবতা মানে মধ্য তপস্যারত এই ভারতবর্ষে জন্ম হওয়া পাই এই মাটিতে জন্ম হওয়া পাই এই মাটিতে জন্ম হয়েছে তো ধন্য নিশ্চিত ভাবে কুহাযাইছে জন্মান্তরে অন্য জন্ম বলে কুহাযাইছে জন্মান্তরে অন্য জন্মরে মধ্য তুই এই মাটিতে জন্ম লাভ করিব তেণু তু পূর্ব পথকু ফেরিয়া এই মাটির সবুজ শ্যামল দ্রুপাদল সহিত তু হসুথুলু খেলুথুলু এই মাটিকু থরে ফেরিয়া হে মোহগ্রস্ত মনীষ কেবে তোর মোহ ভঙ্গ হেব এবং তু ফেরিবু মাটিকু এ কামনা করছন্তি কবি এবং কহছন্তি যন্ত্র ধোঁয়ার সাথে আউ ধোঁয়া হও নাই সে হলাহল বিষকু পান করি তু নীলকণ্ঠ হয়ে পারবু না কিন্তু হারিযিবু জীবন যুদ্ধরে এ মাটির মনীষ মাটির এ সবুজিমা এ সবুজ শস্য ক্ষেত্র এ শ্যামলিমা পল্লী প্রকৃতিকে ধ্বংস করি কি লাভ পাইবু হে মাটির মনীষ আউ থরে মু তোতে আহ্বান করিছি তু ফেরিয়া তু ফেরিয়া সে যন্ত্র ধোঁয়ার কবল ভিতরু তোতে বাহারি আসবাক হব আউ সেঠি অছি মুক্তির মার্গ হে মাটির মনীষ ধন্যবাদ।